สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยมีทุกมื้อ ออกทุกมื้อเนาะพี่น้อง รูดสามนอยค่ะ ในช่องของเจ๊ตาพารวย แล้วก็มีสี่เซียนค่ะ มีแค่สี่ท่านเนาะในคลิปนี้ เจ๊ปากแดง อ.สมใจ แนวทางพ่อเก่ง ตามด้วยเจ๊ตาพารวยค่ะ สี่เซียนค่ะ ในคลิปของฮานอย เอฟซีเป็นจั่งใดน้อ พี่น้องที่เข้ามารับชมรับฟังฮานอย แนวทางของฮานอยเนาะค่ะ เพิ่นคอมเมนต์เข้ามาอยู่ เพิ่นบอกเข้ามา เพิ่งได้เข้ามาเบิ่ง เพิ่งตามเนาะค่ะ เพิ่งได้ตามได้สนใจคลิปฮานอยเนาะค่ะ แนวทางของฮานอย ในช่องทางของอันเจ๊ตาเนาะค่ะ คลิปฮานอย บางแนวทางเพิ่นว่าเพิ่นเพิ่งเข้ามา มาติดตาม มารับชมรับฟังค่ะ เข้ามาพิจารณาเนาะค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ เพราะว่าเจ๊ตาก็มีแค่สี่ท่าน สี่เซียนเนาะค่ะ มีคลิปของฮานอย มีทุกวันค่ะ แต่ว่ารูดสามนอยเนาะ รูดสามนอยรอบแรกของเจ๊ตาก็จะมีพิเศษค่ะ แล้วก็ปกติ วีไอพี มีสามรอบเนาะค่ะ เอฟซีรอติดตามค่ะ รับชมรับฟัง มาชอบของผู้ใดเนาะค่ะ เข้ามารับชมรับฟังพิจารณาเบิ่งเอาค่ะ ชอบของผู้ใด สี่ท่านนี้เนาะ ในคลิปนี้เนาะค่ะ กราบขอบบุญขอบคุณที่คอมเมนต์มา ที่แนะนำมาเนาะค่ะ ที่เข้ามาเป็นกำลังแรงใจ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ เจ๊ตากราบขอบพระคุณเป็นอย่างสูงค่ะ ฮานอยค่ะ เห็นอยู่นี่ แนวทางเจ๊ปากแดงค่ะ เข้าไป เจ๊ปากแดง ทั้งบนทั้งล่างเนาะค่ะ เจ๊ปากแดงรอบเดียว แนวทางพ่อเก่งค่ะ เอฟซีเพิ่นก็ถามหาอยู่ แนวทางของพ่อเก่งก็มีรูดสามนอยเนาะค่ะ มีแค่นี้เนาะ มีสามรอบของเจ๊ตา ของแนวทางพ่อเก่งเพิ่นก็เข้าไปหนึ่งรอบอยู่เนาะค่ะ วีไอพี แล้วก็ของเจ๊ปากแดงวันที่ 27 มื้อนี้ก็วันที่ 28 แล้วค่ะ มาตามกันใหม่ไปต่อเนาะ ให้เบิ่งประวัติสองเซียนค่ะ สองท่านที่เพิ่นเข้าไปเนาะ สองท่านนะ ก็จะมีเข้าอยู่ดอกค่ะ สาม เจ๊ตาก็ให้เบิ่ง จะมีของเจ๊ตาไว้ทีหลัง เอฟซีถ้าตามก็รอรับชมรับฟังเนาะค่ะ ต่อไป เจ๊ปากแดงก่อนค่ะ แนวทางใหม่ของเพิ่น เจ๊ปากแดงวันนี้ 28 เนาะค่ะ วันที่ 28 มาแล้วค่ะ มาตามต่อค่ะ 28 เตรียมแคปหน้าจอ แคปอันหน้าจอไว้ เอฟซีของเจ๊ปากแดงรูดสามนอยเนาะค่ะ รูดสามนอยเจ๊ปากแดงให้มาค่ะ มื้อนี้วิ่งรูด 5 กับ 6 สองตัวค่ะ สี่หาง 54 58 58 64 63 ค่ะ เบิ้ล 55 กับ 66 สามตัวสามหาง 564 658 663 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เจ๊ปากแดง 5 กับ 6 สองตัวนี้เน้นสองหางค่ะ 58 กับ 63 สามตัวเน้นหางเดียวค่ะ 658 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงมื้อแลงค่ะ ไปมื้อแลงรูดสามนอยเนาะ รอบแรกพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง วีไอพี 1 ทุ่มครึ่งค่ะ รูดสามนอย รูดสามนอย ของเจ๊ตาพารวยเนาะค่ะ แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งเข้าไป วีไอพีเนาะค่ะ สามตัวบน 39706 ของแนวทางพ่อเก่งเข้าไปหนึ่งรอบ 60 เป็นล่างเนาะค่ะ รอบวีไอพีเป็นล่าง ฮานอยออก 06 ของเพิ่น 60 ค่ะ ออกตัวกลับ แนวทางพ่อเก่ง เอา เอฟซีเตรียมแคปหน้าจอไว้พิจารณามื้อแลงค่ะ รูดสามน้อยกับแนวทางพ่อเก่งเนาะ รูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 3 สองตัวสี่หางค่ะ 65 64 39 38 เบิ้ล 66 กับ 33 สามตัวค่ะ สามหาง 638 364 639 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 6 กับ 3 สายวิ่งสายรูดค่ะ จับตามอง ชอบก็จัดเนาะค่ะพี่น้อง ขัดก็ผ่าน สองตัวเน้นสองหางค่ะ 65 กับ 38 สามตัวเน้นหางเดียว 638 ค่ะ แคปหน้าจอ ไผจะไปต่อกับแนวทางพ่อเก่งรูดสามน้อยเนาะค่ะ มื้อแลง รอบพิเศษปกติ VIP ค่ะ แคปหน้าจอแล้วไปต่อ อ.สมใจค่ะ อ.สมใจวันที่ 27 หลุดไปค่ะพี่น้อง กราบขอโทษขออภัยแทน อ.สมใจเนาะค่ะ แนวทางเพิ่นบ่เข้าเนาะ 27 มื้อวานนี้ บ่เข้าบ่เดินก็บ่เป็นหยังค่ะ เลขทุกตัวเอามาวางแค่เป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัยค่ะ คันเอฟซีตาม คันได้คันหมานก็ดีใจด้วยค่ะ ดีใจนำค่ะ คันแนวทางเข้า คันเพิ่นโชคเพิ่นหมานเนาะ แนวทางของ อ.สมใจค่ะ มื้อแลง 28 มาลุ้นกันใหม่ไปต่อ วิ่งรูดค่ะ เพิ่นให้มา 4 กับ 0 สองตัวสี่หางค่ะ 40 41 08 09 เบิ้ลค่ะ 44 กับ 00 สามตัวสามหาง 408 041 409 ค่ะ วิ่งรูดเพิ่นเด่น 0 ตัวเดียวเด้อค่ะ รอง 4 เน้น 40 กับ 09 ค่ะ สามตัวหนึ่งหาง เน้นให้ 409 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เพิ่นให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ ให้มาตลอด บ่ว่าแนวทางจะเข้าจะหลุดเนาะ ชอบแนวทางเดียวกัน กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.สมใจค่ะ แคปหน้าจอแล้วไปต่อ แคปหน้าจอไว้ลุ้นกันมื้อแลงค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ เอาต่อไปค่ะ ต่อไปเป็นของเจ๊ตาพารวยค่ะ ของเจ๊ตาเข้าไปรอบเดียวเด้อค่ะพี่น้อง หนึ่งรอบ รอบปกติค่ะ 27 27 ไม่ได้กลับ ตรงๆ เต็มๆ รอบเดียว ฮานอยวันที่ 27 มื้อวานนี้เนาะพี่น้อง ของเจ๊ตาเข้าไป 27 นี่ค่ะ 427 บนสองตัว สองตัวล่าง ล่าง 24 ค่ะ ของเจ๊ตาเข้าไปบนสองตัว เข้าไปรอบเดียวเนาะค่ะ รูดสามน้อย เข้าไปรอบหนึ่ง ของเจ๊ตาพารวย ถ้าไผชอบไผมักกะแคปหน้าจอไว้ลุ้นค่ะ ชอบก็จัด บ่ชอบก็ผ่านไปเนาะค่ะพี่น้อง เป็นเรื่องธรรมดาเนาะ เลขทุกตัวก็เป็นเพียงแนวทาง ถ้ามีเข้ามีหลุดค่ะ ไม่มีอะไรแน่นอนเนาะ รับชมรับฟังเป็นเพียงแนวทาง เจ๊ตาพารวยค่ะ รูดสามน้อยมื้อนี้ เจ๊ให้รูดมา 5 กับ 6 สองตัวสี่หางค่ะ 51 52 67 68 เบิ้ล 55 กับ 66 ค่ะ สามตัวสามหาง 568 567 552 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 5 กับ 6 สองตัวเน้นสองหางค่ะ เจ๊ตาเน้นให้สองหาง ฮานอยมื้อแลง จับตามอง 52 กับ 68 ค่ะ สามตัวนี่หางเดียว สามตัวหางเดียว 568 ค่ะ แคปหน้าจอไว้ต่อมื้อแลง 28 เป็นวันศุกร์เนาะพี่น้อง รูด 3 น้อย รอบพิเศษ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูด 3 น้อยในช่องของเจ๊ตา FC ถ้าชอบก็จัด ขัดก็ผ่านค่ะ ชอบของผู้ใดแคปไว้ก็ไปลุ้นมื้อแลงเนาะ ลุ้นพิจารณาเอา ลุ้นต่อไปใหม่ค่ะ ถ้าชอบ คลิปนี้ขอให้พี่น้องโชคดีกับรูด 3 น้อยค่ะ ขอให้มื้อนี้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ